ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އަޅުގަނޑުމެން މިއަދު އަނެއްކާވެސް މި ބާއްވަނީ މިނިސްޓްރީ އޮފް ޓޫރިޒަމް އެންޑް އެންވަޔަރަންމަންޓްގެ ކޮންމެ ހަފްތާއަކު މި ބާއްވާ ނިއުސް ކޮންފަރެންސްގެ މި ހަފްތާގެ ނިއުސް ކޮންފަރެންސް. ދެން އަޅުގަނޑުމެން މި ހަފްތާގަ ވެސް ހަމަ އަޅުގަނޑު ހަމަ ފެއްޓުމުގެ ކުރިން އަޅުގަނޑުމެން މިނިސްޓްރީގެ ހުރި މެންޑޭޓްތައް ތި ފެނިވަޑައިގަންނަވަނީ މި އަޅުގަނޑުމެންގެ މި ސްލައިޑުން. އެގޮތުން އަޅުގަނޑުމެން މިއަދު މި ފާހަގަކޮށްލަނީ ނޫނީ ބަލާލާނީ މި އަޅުގަނޑުމެންގެ ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާއިން އަޅުގަނޑު މިނިސްޓްރީގެ މެންޑޭޓްގަ ހުރި ކަންތައްތަކާ މިނިސްޓްރީން ކުރެވެމުންދާ ކަންތައްތަކަށް އަލިއަޅުވާލާނެ. ދެން އޭގަ ހަމަ އަޅުގަނޑު ބޭނުން އޭގެ ކުރިން ދިޔުމުގެ ކުރިން މިނިސްޓްރީގެ މި ކުނި މެނޭޖް ކުރުމުގެ މެންޑޭޓް ތެރޭގަ މިނިސްޓްރީގެ ވޭސްޓް މެނޭޖްމަންޓް ޑިޕާޓްމަންޓުން އޮވޭ. އަދި އޭގެ އިތުރަށް މި ހަމަ މި އީއާރްއޭ، އެންވަޔަރަންމަންޓަލް ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ކުނި މެނޭޖް ކުރުމުގެ މި ބައެއް ކަހަލަ މަސައްކަތްތައް ކުރެވެމުންދޭ. އަދި އޭގެ އިތުރަށް ޔުޓިލިޓީ ރެގިއުލޭޓަރީ އޮތޯރިޓީގެ ކުނި މެނޭޖް ކުރުމުގެ ލައިސަންސް ދިނުމުގެ ބައެއް ކަހަލަ މަސައްކަތްތައް ކުރެވެމުންދޭ. އެވެސް އަޅުގަނޑު ފާހަގަކޮށްލަން. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި އަޅުގަނޑުމެން ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތްތައް ކުރެވެމުންދާއިރު، އަޅުގަނޑު މިއަދު ފާހަގަކޮށްލަން ބޭނުންވަނީ ކުނި މެނޭޖް ކުރުމުގެ މި ހިމަނާފަ މި ވަނީ މި ޕްރެޒެންޓޭޝަންގަ ކުނި މެނޭޖް ކުރުމުގެ ގައުމީ ސިޔާސަތާ ބެހޭ މައުލޫމާތު ތިބޭފުޅުންނަށް އަރުވާނަން. އަދި އޭގެ އިތުރަށް ކުނި މެނޭޖް ކުރުމުގެ ގާނޫނީ އޮނިގަނޑާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން މިހާރު ކުރަމުންދާ މަސައްކަތްތައް ވެސް ތިބޭފުޅުންނަށް މި ކުރުގޮތަކަށް މި އެ ކަންތައްތައް އަޅުގަނޑުމެން ކިޔާލަދޭނަން. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިހާރު މިއޮތީ ކުނި މެނޭޖް ކުރުމުގެ ގާނޫނީ އޮނިގަނޑެއް ހެދިގެން މަސައްކަތް ކުރަނީ. ކުރީގަ އެ އޮތީ އީޕީއޭގެ ރެގިއުލޭޓަރީ އޮތޯރިޓީ، އެންވަޔަރަންމަންޓަލް ޕްރޮޓެކްޝަން އެޖެންސީގެ މި ގަވާއިދުގެ ތެރެއިން ކުނި މެނޭޖް ކުރުމުގެ ކަންތައް ކުރިއަށް ގެންދިޔަ. އަދި އޭގެ އިތުރަށް ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާ ރާވާފައިވާ ގޮތާ ބެހޭ ގޮތުން ވެސް ތިބޭފުޅުންނަށް މައުލޫމާތު އެރުވިގެންދާނެ. އަދި އެންމެ ފަހު ކަމަކަށް ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާ ތަރައްގީ ކުރުމަށް މިވަގުތު ސަރުކާރުން ކުރިއަށް ގެންދާ މަޝްރޫއުތަކާ ބެހޭ ގޮތުން ވެސް އަޅުގަނޑު މިއަދުގެ މި ނިއުސް ކޮންފަރެންސްގަ ވާހަކަ އަޅުގަނޑު ދައްކާލާނަން. ދެން އެގޮތުން އަޅުގަނޑު ފާހަގަކޮށްލަން ކުނި ރާއްޖެ ދިމާވެފަ އަޅުގަނޑުމެން ހަމަ އަބަދުވެސް މި ދައްކަމުންދާ ވާހަކަޔަކީ ކުނި ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުމަކީ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ހަމަ މި ސަރުކާރު، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ވަރަށް ގާތުން ބައްލަވާ އަދި މި ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ މި ފާހަގަކޮށްލަން. އަދި އެކަންތައްތައް ކުނި މެނޭޖް ކުރުން ރަނގަޅު ގޮތުގަ ކުނި މެނޭޖް ކުރަން ކުރެވެން ހުރި ހުރިހާ ކަމެއް ވެސް މި ސަރުކާރުން މިދަނީ ކުރަމުން. އަދި މިހާތަނަށް އަޅުގަނޑުމެންނަށް މި ބަލާ ބެލުމުގަ ރާއްޖޭ ކޮންމެ ރަށެއްގެ ވެސް ކުނި މެނޭޖް ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް އެކަށީގެންވާ އެންމެ ރައްކާތެރި ގޮތުގަ ނުކުރެވޭތީވެ ގިނަ ރަށްރަށުން ހަމަ ވަރަށް ބޮޑެތި މައްސަލަތައް ވެސް ހަމަ ޖައްސާ. ދެން ރައީސުލްޖުމްހޫރިއްޔާ ރާއްޖޭގެ ހުރިހާ ރަށަކަށް މި ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭ ކުރެއްވި ހުރިހާ ދަތުރުތަކުގަ ވެސް އެއްކަމަކަށް، އެންމެ ބޮޑު އެއްކަމަކަށް ހުރިހާ ރަށަކުން ވެސް މި އަޅުގަނޑުމެންނަށް އައި މި އަނެއް ޝަކުވާއަކީ ނޫނިއްޔާމު ކޮމެންޓަކީ މި ރަށުގަ ކުނި މެނޭޖް ރަނގަޅަށް ކުރެވޭނެ ގޮތްތައް ހަދާ ދެއްވާށޭ. މިހާރު ވެސް އެބަހުއްޓޭ ކުނި މެނޭޖް އެއަށްވުރެ ރަނގަޅަށް މި ކަންތައްތައް ކުރަން، ކުނި މެނޭޖް ކުރަން ކުރެވެން ހުރި ކަންތައްތައް ކޮށްދެއްވާށޭ. ދެން އޭގަ ދެން ސަރުކާރުން އަޅުގަނޑުމެން މި ކުރަން ހުރި ކަންތައްތައް އަޅުގަނޑު އެހެންވެ އޭގެ ފަހުން ކުރަމުން މިދަނީ. ދެން ރަށްރަށުން އެންމެ ގިނަ އަޅުގަނޑު ދެން މި ދެންނެވި ގޮތަށް ޝަކުވާ ލިބެނީ ވެސް ހަމަ މި ކަންތައްތަކާ ބެހޭ ގޮތުން. ދެން ކުނި މެނޭޖް ކުރުމަކީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ މި ވަކި ކަމެއް ކޮށްލައިގެން ރަށެއްގަ މި ކުނި މެނޭޖް ކުރަން، ކުނި މެނޭޖް ކުރާ ސެންޓަރެއް އެކަނި ހަދާލައިގެން ކުރެވޭނެ ކަމެއް ނޫން. އެގޮތުން ވަކި ރަށަކަށް ކުނި މެނޭޖް ކުރަން ލޮރީއެއް ގެންގޮސްގެން ނޫނިއްޔާމު ވޭސްޓް ކަލެކްޓް ކުރަން ލޮރީއެއް ގެންގޮސްގެން ކުރެވޭނެ ކަމެއް ވެސް ނޫން. އަދި އޭގެ އިތުރަށް ހަމަ މީހުން ވެސް ތަމްރީނު ކުރަންޖެހޭ، ރަށްރަށުގަ އުޅޭ މި ހަމަ އެ ރަށެއްގެ އަހުލުވެރިން ވެސް ނޫނިއްޔާމު އެ މުޅި ޕޮޕިއުލޭޝަން އެއަށް މި އެބަޖެހޭ ތައްޔާރުވާން، އެޑިއުކޭޓްވާން. އެހެންވީމަ ހަމަ މުޅި ރަށެއްގަ އުޅޭ އެންމެ މުސްކުޅި، ދެން އިސް ރަށްވެހިންނާ، ޒުވާނުންނާ، އަދި ސްކޫލްގަ އުޅޭ އެކި ދަރަޖާގެ މިދަނީ ޕްރައިމަރީ ކުދިންނާ އަދި ސެކަންޑަރީ ކުދިންނާ ދެހެން ގޮސް މިދަނީ މުޅި ހުރިހާ އެންމެން އެބަޖެހޭ ކުނި މެނޭޖް ކުރުމުގެ މި މުހިއްމުކަމާ ދޭތެރޭގަ އެޑިއުކޭޓްކޮށް، އެ ހުރިހާ އެންމެން ބައިވެރިވެގެން ނޫނިއްޔާމު މި ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރެ. އެހެން ވަށާޖެހޭ ގޮތެއްގަ އަޅުގަނޑުމެން މި ސަރުކާރުން މި މަސައްކަތް މި ކުރަނީ ކުނި މެނޭޖް ކުރުމަށް މި މައްސަލަ ހައްލު ކުރުމަށް. ދެން އެހެންވީމަ މިދެންނެވި ފުރިހަމަ ނިޒާމެއްގެ ތެރެއިން ހިދުމަތް ދެވޭ ރަށްރަށް އަދި ވަރަށް މަދު. އެހެންވީމަ އަޅުގަނޑުމެން އެ ކަންތައްތައް ކުރަމުން މިދަނީ މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުމަށް. ދެން ދެން އަދި މީގަ އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ މި ހިދްމަތް ފޯރުކޮށްދީގެން ލިބޭ އާމްދަނީގެ ހަރަދު ދެކޮޅު ނުޖެއްސޭކަން. މި ކުނިމެން ވަރަށް ބައިވަރު، ވަރަށް ގިނަ ރަށްރަށަކީ ކުދިކުދި ރަށްރަށަށް ވެފަ، އެ ރަށްރަށުގަ ކުނި މެނޭޖް ކުރުން، ކޮށްގެން ލިބޭ މާބޮޑު އާމްދަނީއެއް ކައުންސިލަކަށް ނުލިބޭ. ދެން އަދި އެ ބައެއް ރަށްރަށުގެ ސިޓީތަކުގެ، ބައެއް ސިޓީތަކުގެ އާމްދަނީއެއް ނުލިބޭ. އެހެންވީމަ އަތްފޯރާ ފަށުގަ ބެހެއްޓުމަށް ސަރުކާރުން ވަރަށް ބޮޑު ސަބްސިޑީއެއް ދީގެން މި ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތްތައް މި ކުރަނީ މި ސިޓީތަކުގަސް. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑު ދެންނެވިން ރަނގަޅަށް ތަމްރީން ލިބިފަ ތިބި މީހުން ވަރަށް ވަރަށް މަދު މި ދާއިރާ. ދެން މިތާ މިންދެ އެއްބޭފުޅެއް މިންނެވި މި މުރްތަޒާ. މި ދެންނެވި މުޅި ބަލާލާއިރު ދެން އެކި ލެވަލްތަކުގަ ތަމްރީން ލިބިފަ ތިބި ބޭފުޅުން ވަރަށް މަދު. އެހެންވީމަ އަޅުގަނޑު އެކަންތައް ކުރަން އެބަ ޖެހޭ މި ޓެކްނިކަލް ލެވަލްގެ، ޕޮލިސީ ލެވަލްގެ އަދި އެހެން މަސައްކަތް ކުރާ މިދެންނެވި މި އެހެން މަސައްކަތްތައް މި ދާއިރާ ކުރެވޭ ބޭފުޅުން ވަރަށް މަދު. ދެން މި ދާއިރާއިން ތަމްރީން ލިބިފަ މީހުން މަދު ކަމާއެކު މި ހިދްމަތް ފޯރުކޮށްދިނުމަށް ގޮންޖެހުންތައް ހަމަ މިދެންނެވި ކަމާއެކު ވަރަށް ބޮޑަށް އަޅުގަނޑުމެން ގޮންޖެހުންތައް އެބަހުރި. ދެން ކުނި މެނޭޖް ކުރުމުގެ ގައުމީ ސިޔާސަތެއްގެ ދަށުން އަޅުގަނޑުމެން މުޅި ރާއްޖެ މި ބަހާލައިފަ މިވަނީ ހަތް ބަޔަކަށް. ތިބޭފުޅުންނަށް ތިފެނިވަޑައިގަންނަވާނެ ހަތް ބައި. އެއީ މި އެއްކޮށް މުޅި ރާއްޖެ އެއްކޮށް ކުނި މެނޭޖް ކުރުމުގެ އެއްކޮށް މިދެންނެވި މުޅި ރާއްޖެ އެއްކޮށް މި އެ ބްލޮކެއް ގޮތަށް ނަގާފިޔާމު ކުނި މެނޭޖް ކުރަން އުނދަގޫވާތީ އެ މިދެންނެވި ހަތް ބަޔަށް ބަހާލައިފަ މި ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ އެ ކުނި މެނޭޖް ކުރުމުގެ ގައުމީ ސިޔާސަތު ދަށުން ބަހާލައިފަ ހުރި ގޮތް. ދެން އޭގެ އިތުރަށް އަޅުގަނޑުމެން ދެއްކި ސަރކިއުލަރ އިކޮނޮމީ ޕްރޮމޯޓް ކުރުމާއެކު އިސްކަންދޭ ކަންކަން އަޅުގަނޑުމެން މި ބަލާލަނީ. އެލުން އޭގެ ތެރޭގަ އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް އަލުން ބޭނުންކުރާ ކުނި ރިސައިކަލްކޮށް އުކާލެވޭ ކުނި މަދުކުރުން. އެ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް ކުރަން ޖެހޭ ކަމެއް. އިނގިވަޑައިގަންނަވާނެ މި ރާއްޖޭގެ މި ވޭތުވެދިޔަ 50 އަހަރު އަޅުގަނޑުމެން މި ކަޑަތަ ކުރީ ވަރަށް މި ވަރުގަދަ މި ޑިވެލޮޕްމަންޓް ޓްރެޖެކްޓަރީއެއް އަޅުގަނޑުމެން ރާއްޖެ މިއޮތީ. މީގެ 50 އަހަރު ކުރިއަށް ބަލާލާއިރު، ޓޫރިޒަމް އައުރުން ކުރިއަށް ބަލާލާއިރު، ރާއްޖޭގެ އުފެދޭ ކުނި، އެ ކުނި އަމިއްލައަށް މެނޭޖް ކުރެވިގެން ދަނީ ރަށްރަށުގަ. އެހެންނަމަވެސް ޓޫރިޒަމް އައިސްގެން މި ވޭތުވެދިޔަ 50 އަހަރު މިހާރު 175 ރިސޯޓް އެބަ ރާއްޖޭގަ މި ހިންގާ 175 ރިސޯޓް އެބަ އަދި ހަދަމުން ވެސް އެބަދޭ 150 ރިސޯޓް. އެހެންވީމަ މި ހުރިހާ ކަމަކާ އަދި އަޅުގަނޑުމެންގެ ދިރިއުޅުމަށް އައި މި ބަދަލަށް އެއްކޮށް މި ވަރަށް ބައިވަރު ކުނި އެބަ މި އުފެދޭ. އެހެންވީމަ، އެ ކުނި އުފެދޭ ކުނީގެ ތެރެއިން މިވަގުތު އަޅުގަނޑުމެންނަށް ކޮބާތޯ ރިސައިކަލް ކުރެވޭނެ ކުންޏަކީ ބެލުން ވަރަށް މުހިއްމު. އެހެން އެގޮތުން އަޅުގަނޑުމެން ހަމަ މި ރިސައިކަލް ކުރުމަކީ މުހިއްމު ކަމެއް ކަމުގަ ދެކި، އަދި ރީޔޫސް ކުރުމަކީ ވެސް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑުމެން ދެކޭ. އެހެންވީމަ، އެ ބޭނުންކޮށް، ދެ ފަހަރު ނޫން ތިން ފަހަރު ބޭނުން ކުރެވޭ މި އެއްޗިސަކީ ކޮބާތޯ ބެލުން ވެސް ބޭނުން ހަދަންޖެހޭ. އެހެންވީމަ، އެގޮތުން، އަދި އޭގެ އިތުރަށް ކުނި އުފައްދާ ފަރާތްތަކުން ނޫނީ ކުންޏެއް ނޫން ވަކި ބައެއްކަހަލަ އެއްޗެހި އުފައްދާ ފަރާތްތައް އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީގެ އަސާސްތައް ތައާރަފްކޮށް ހުރިހާ ފަރާތްތަކުގެ މަސްއޫލިއްޔަތު ކަނޑައެޅުން އެ އަޅުގަނޑުމެން ހަމަ ވަރަށް މުހިއްމު ކަމެއް. އޭރުން މިސާލަކަށް މި ޕްލާސްޓިކް ފުޅި އުފައްދާ ފަރާތްތަކުގެ ކޮބާތޯ އެ ފުޅި ބޭނުންކޮށްފަ ދެން މި އެ ފުޅި ބޭނުންކޮށްފަ މިދެންނެވި ރިސައިކަލް ކުރަން ނޫނީ ހަމަ އޭގެ ދެން އެ ކޮބާތޯ އެ އުފެއްދި ފަރާތުގެ ޒިންމާއަކީ އެ ފުޅިތައް ނައްތާލުން ނޫނީ ރިސައިކަލް ކުރަން ކުރަންޖެހޭ ކަންތައްތަކެއް ކޮބާތޯ ބަލާ. އެހެން އެކި ކަހަލަ މިދެންނެވި ޕްރޮޑަކްޓްސް ހުންނާނެ ހަމަ އެހެން ހުންނަ މި އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީގެ މި ކުރަންޖެހޭ ކަންތައްތައް. އެހެން އެ މަސްއޫލިއްޔަތުތައް އަޅުގަނޑުމެން ކަނޑައެޅުމުގެ މަސައްކަތްތަކެއް އެބަ ކުރަން. ދެން އަދި އޭގެ އިތުރަށް ހަމަ ކުނި މައްސަލަ ހައްލުކުރުމަށްޓަކާ ދިރިއުޅުމުގެ ވައްޓަފާޅި ގެންނަންޖެހޭ ބަދަލާ ގުޅޭގޮތުން މައުލޫމާތު ފުޅާ ދާއިރާގެ ހޭލުންތެރިކަން އަޅުގަނޑު އިތުރުކޮށްދެން. އެގޮތުން ހަމަ މިނިސްޓްރީގެ އެކި ޓީމްތައް މިހާރުވެސް އަތޮޅުތެރޭގެ އެކި ތަންތަނާ ސްކޫލްތަކާ އަދިވެސް މި ބައެއް ކަހަލަ އިންސްޓިޓިއުޝަންސްތަކަށް ވެސް އެބަދޭ އެ މަސައްކަތް ކުރަން. ދެން މިދެންނެވި އެ އޭގެ ހޭލުންތެރިކަން އިތުރުކުރަން. ދެން އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރަން ސްކޫލް ކުދިންނަށް މީގެ މި ހޭލުންތެރިކަން އިތުރުކޮށްދޭން. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު ސްކޫލްގަ ތިބި ކުދިން، ސްކޫލްގަ އުޅޭ ކުދިން ސްކޫލުން ނިމި، އެ ބޭފުޅުން އެކުދިން މި މަސައްކަތުގެ ބާޒާރަށް ނިކުންނައިރު، އަޅުގަނޑުމެން ގަބޫލުކުރާ ގޮތުގަ އެ ހޭލުންތެރިކަން ވަރަށް ބޮޑަށް ފުޅާވެ، އޭގެ ނަތީޖާއެއް ގޮތުން، ކުނީގެ މައްސަލަ ހައްލުކުރުމަށްޓަކާ އަމިއްލަ ފަރުދީ ޒިންމާތައް ވެސް މި ވަރަށް ފުޅާކޮށް މި އެޅިގެން ދާނެ. އެހެންވީމަ، މި ވަރަށް ބޮޑު ފޯކަސް ސްކޫލް ކުދިންނަށް އެބަ އަޅުގަނޑުމެން މި ދެން މި ކުދިންގެ ހޭލުންތެރިކަން ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާ މި އިތުރު ކުރުމަށް. ހަމަ އެގޮތަށް އަޅުގަނޑު ފާހަގަކޮށްލާ ވަރަށް ގިނަ ސްކޫލްތަކުން ވެސް ހަމަ އެ ސްކޫލްތަކުގެ އެންވަޔަރަންމަންޓަލް ކްލަބްސުން މި މަސައްކަތް ހަމަ ވަރަށް ފުޅާ ދާއިރާއެއްގަ ކުނި މެނޭޖް ކުރުން، ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުމާ، ރިސައިކަލް ކުރުމާ، މިކަހަލަ ޕްރޮގްރާމްތައް ހިންގިގެންދޭ. ބައެއް ސްކޫލްތަކަށް މި ސްކޫލްތައް ކުދިން އަންނައިރު މިދަންނަވާހެން މި ޕެޓް ބޮޓުލްސް، މި ފެންފުޅި ކަހަލަ އެއްޗެހި އުކާލެވޭ ފުނޑު ފެންފުޅި ސްކޫލަށް ގެނެސް ސްކޫލްގަ ވަކިތާކަށް ޖަމާކޮށްފަ ދެން އެ ރިސައިކަލް ކުރަން ފޮނުވުމުގެ މަސައްކަތް ވެސް ހަމަ ކުރެވިގެންދޭ. އެހެންވީމަ ވަރަށް ފުޅާ ދާއިރާގެ ކަންތައްތައް އެބަ ކުރޭ. ދެން އަޅުގަނޑުމެން ހަމަ ހިތްވަރުދެން އިތުރަށް މިކަންތައްތައް ނުފައްޓާ ސްކޫލްތަކަށް ހަމަ މި ދެންނެވި މި ރިސައިކްލިން ޕްރޮސެސަށް މި ސްކޫލް ކުދިން ހޭލުންތެރިކުރުމަށް މަސައްކަތްތައް ކުރަން. ދެން އަދި އޭގެ އިތުރަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް މުހިއްމު ކަމެއް ދީގެން މިއުޅެނީ ޕްރައިވެޓް ސެކްޓަރގެ ބައިވެރިވުން، މި ބައިވެރިވުން މި ކުނި މެނޭޖް ކުރުމުގަ. އެހެންވީމަ، އެ ޕްރައިވެޓް ސެކްޓަރއިން ވެސް ވަރަށް ބޮޑު އަދަދެއްގެ ކުނި އުފައްދާ، އެ ޕްރައިވެޓް ސެކްޓަރއިން އެ އުފައްދާ ކުނި އެ މެނޭޖް ކުރެވޭ ގޮތަކީ ކޮބާތޯ ބަލާ، ޕްރައިވެޓް ސެކްޓަރސް މި ކުނި މެނޭޖް ކުރުމުގަ ބައިވެރިވެގެން މަސައްކަތް ކުރަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދޭ ކަމެއް އަދި އެކަމަށް އެހީތެރިކަން ވެސް ފޯރުކޮށްދެމުން ދާ ކަމެއް. ދެން އޮތީ ކުނި މެނޭޖް ކުރުމުގެ ގައުމީ ސިޔާސަތު. މި ގައުމީ ސިޔާސަތު ތިބޭފުޅުންނަށް މި އަޅުގަނޑުމެން މިނިސްޓްރީގެ ވެބްސައިޓުން މިހާރު ލިބެން ހުންނާނެ. ދެން މީގެ މުހިންމު ކަމަކީ ދެމެހެއްޓެނިވި ތަރައްގީއަށް ވާސިލުވުމަށްޓަކާ ސަރކިއުލަރ އިކޮނޮމީއަކަށް އަމާޒުކޮށް ކުނި މެނޭޖް ކުރުމުގެ ވަށާޖެހޭ ދާއިމީ ނިޒާމެއް ތަރައްގީކޮށް، މި ނިޒާމް ފުރިހަމަ ކުރުމަށްޓަކައި އޭރެއްގަ ގެންނަންޖެހޭ ބަދަލުތައް ގެނެސް ކުނީގެ ސަބަބުން ތިމާވެއްޓާ އިންސާނުންގެ ސިއްހަތަށް ކުރިމަތިވެ ނޭދެވޭ އަސަރު ކުޑަކުރުން. މީ ވަރަށް މުހިއްމު ކަމެއް. އެނގިވަޑައިގަންނަވާނެ މި ރައްކާތެރިގޮތުގަ ކުނި މެނޭޖް ނުކުރެއްޖާމުން އަޅުގަނޑުމެންގެ މާހައުލު ވަރަށް ބޮޑަށް ތަޣައްޔަރުވެގެން އެބަދޭ. އަދި ހާއްސަކޮށް މި ރަނގަޅަށް މެނޭޖް ނުކުރެއްޖާމުން އެކި ކަހަލަ މި ވޯޓަރބޯން ޑިޒީޒަސް، މި ޑެންގޫ ނޫނީ މި ކަހަލަ މަދިރީގެ ޒަރީއާ އަދި ޖެހޭ އެކި ކަހަލަ ބަލިތައް ފެތުރިގެން އެބަދޭ. އޭގެ އިތުރަށް އަޅުގަނޑުމެންނަށް މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ރަށްރަށުގަ ލޯކަލް ޓޫރިޒަމް މި އެބަ ތަރައްގީވަމުން އެބަދޭ. އެކަމް ލޯކަލް ޓޫރިޒަމް ތަރައްގީވަމުން ދާއިރު ވެސް އެންމެ ބޮޑު އެއް މައްސަލަޔަކަށް ވަރަށް ގިނަ ރަށުގަ ދިމާވަނީ ރައްކާތެރި ގޮތުން ކުނި މެނޭޖް ކުރުން. ގޮނޑުދޮށްތަކަށް މި ކުނި ލައްވުން. ނޫނީ ބައެއް ފަހަރަށް އެ ރަށެއްގެ މި އުފެދޭ ކުންޏެއް ނޫން، ހަމަ މޫދަށް ކުނި އަޅާލީމަ، ބައެއް ތަންތަނުން އަދިވެސް އެ މަސައްކަތް އެބަ ކުރޭ، ކުނި އެޅުމުގެ ކަންތައްތައް އެބަ ކުރޭ. އެ ކަންތައްތައް ކޮށްގެން މި ކުނި އެޅީމަ، މި ވަރަށް ގިނަ ފަހަރަށް މި ލައްވަނީ މި އަޅުގަނޑުމެން ލޯކަލް އައިލެންޑްސް ރިސޯޓްތަކު ވެއްޖެއްޔާ ލައްވާއިރަށް އެ ކޮންމެސް މެކޭނިޒަމް އިނދޭ އެ ސާފުކޮށްލުމުގެ. އެހެންނަމަވެސް މި މީހުން ދިރިއުޅޭ ރަށްރަށުގަ ބައެއް ރަށްރަށުގަ އެ މެކޭނިޒަމް ނެތީމަ ހަމަ ގޮނޑުދޮށްތަކަށް ލައްވައިގެން ދަނީ. އެހެންވީމަ މި މަސައްކަތަކީ މި އަޅުގަނޑުމެން ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ ދެކިގެން މި ރައްކާތެރި މި ދެންނެވި ދެމެހެއްޓެނި ގޮތެއްގަ ތަރައްގީ ކުރަން ޖެހޭ ކަމެއް ސަރކިއުލަރ އިކޮނޮމީއަށް އަމާޒުކޮށްގެން ހުރިހާ ދާއިރާތަކަކުން ވެސް މި ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖްކޮށް އަދި އިންސާނީ މި ތިމާވައްޓަށް ލިބޭ ގެއްލުން ވެސް ކުޑަކުރުމަށް. އެނގިވަޑައިގަންނަވާނެ މި ކުނި، އަޅުގަނޑުމެން މި ކުނި މެނޭޖް ރަނގަޅަށް ނުކޮށްފިއްޔާމު އަޅުގަނޑުމެންގެ ވެއްޓަށް ވެސް ހަމަ ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިބިގެންދޭ. ހާއްސަކޮށް މޫދުގަ މި ހުންނަ އަޅުގަނޑުމެންގެ މި ކޮރަލް ސިސްޓަމަށް ވެސް ވަރަށް ބޮޑެތި ގެއްލުންތައް ލިބިގެންދޭ. އެ ކުނި އެހެން އެޅިގެން ދާއިރު އަޅުގަނޑުމެން ހަމަ ގާ ނޫނީ މި ރީފް ސިސްޓަމް މަރުވުމުގެ މި ވާނެ ފުރުސަތު ވެސް އެބަ. އަދި އެ ރަށަށް ދާ ފަތުރުވެރިން ދެވަނަ ފަހަރަށް އެ ރަށަށް ނުދިޔުމުގެ ލޯކަލް ޓޫރިޒަމްގެ މަސައްކަތަށް ވެސް ހަމަ ވަރަށް ބޮޑަށް ބުރޫއަރާނެ ދެ. އެހެންވީމަ، ރަށްރަށުގަ މިހާރު އަޅުން ދިރިއުޅޭ ފަރާތްތަކުން ވަރަށް ބޮޑަށް ހޭލުންތެރިކަން އެބަ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުން. އެހެންނަމަވެސް ދަންނަވާ ބައެއް ރަށްރަށުގަ މި އެ ފަރާތްތަކަށް އަމިއްލައަށް ކުރާ ކަމެއް ނޫން. މި ގޮނޑުދޮށްތަކަށް ކުނި ލައްވުމަކީ އެހެން ފަރާތްތަކުން ކުރާ ކަންތައްތަކުން އެ ރަށުގެ ވެށި ހަލާކުވެ މިދަނީ. އެހެންވީމަ އެ މައްސަލަވެސް އެބައުޅޭ. އެހެންވީމަ އެ ކަންތައްތަކަށް އަޅުގަނޑުމެން ހައްލެއް ހޯދަން އިތުރު ގަވާއިދުތައް އަޅުގަނޑުމެން ހަރުދަނާކޮށްގެން މަސައްކަތްތައް ކުރެވިގެން ދާނެ. ދެން މި ދެންނެވި ގޮތަށް ކުނި މެނޭޖް ކުރުމަށް ގާނޫނީ އޮނިގަނޑުގެ، ގާނޫނީ ގޮތުން ކަނޑައަޅާފައި ދާއިރާތައް ތަރައްގީކޮށް، ކުރިއަރުވާ ހިދުމަތް ދިނުމަށް އަޅުގަނޑު މަގުފަހިކުރުމަށްޓަކާ ގިނަ ގަވާއިދުތަކެއް އެކުލަވާލުމަށް ކުނި މެނޭޖްކުރުމުގެ ގާނޫނު ކަނޑައަޅާފަ އޮވޭ. އެހެންވީމަ އަޅުގަނޑުމެން މިހާރު މިދަނީ އެ ގާނޫނުގެ ދަށުން، ކުނި މެނޭޖްކުރުމުގެ ގާނޫނުގެ ދަށުން މި ކުނި މެނޭޖްކުރުމުގެ އާންމު ގަވާއިދެއް މިހާރު އެކުލަވާލެވިފަ އޮތީ އެ ވަރަށް އަވަހަށް އެންމެ ފަހު މަރުހަލާގަ މިހާރު އޮތީ. އެހެންވެ ކުނި މެނޭޖްކުރުމުގެ އާންމު ގަވާއިދު އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ މި އިއުލާން ކުރެވިގެން ދާނެ. އަދި ކުނި މެނޭޖް ކުރުމުގެ ހިދުމަތް ދިނުމާ ބެހޭ ގަވާއިދެއް ވެސް މިހާރު ހަމަ ގާނޫނުގެ ދަށުން އެކުލަވާލެވިފަ އަޅުގަނޑުމެން ވާނީ. އެވެސް އަޅުގަނޑު ވަރަށް އަވަހަށް ހަމަ މި ޕަބްލިޝް ކުރާނަން. ދެން އަދި ސިންގަލް ޔޫސް ޕްލާސްޓިކް ޓިކާ، ޕްލާސްޓިކް މަދުކުރުމާ ބެހޭ ގަވާއިދެއް ވެސް އަޅުގަނޑުމެން ހަމަ ލަސްތަކެއް ނުވެ. މިތިން ގަވާއިދު މިހާރު މިވަނީ އަޅުގަނޑުމެން ހަމަ މި ސްޓޭކް ހޯލްޑަރ ކޮންސަލްޓޭޝަންސް ނިންމާ، މި އޭގެ ލީގަލް ކުރަންޖެހޭ ކަންތައްތައް ގާތްގަނޑަކަށް ނިމިފަ. ދެން އޭގެ އިތުރަށް އެކްސްޓެންޑެޑް ޕްރޮޑިއުސަރ ރެސްޕޮންސިބިލިޓީއާ ބެހޭ ގަވާއިދު އަޅުގަނޑުމެން މިހާރު މިދަނީ ހަދަމުން. މި ކަންތައްތައް އިރާދަކުރެއްވިޔާ ލަސްތަކެއް ނުވެ އަޅުގަނޑުމެން ކުރާނަން. މީގެ މުހިއްމު ކަމަކީ ބަޔަކަށް މީގެ ސަބަބުން އާންމު ގަވާއިދުގެ ދަށުން ވެސް ބަޔަކަށް މި އަދަބު ދިނުމެއް ނޫން. އެހެންނަމަވެސް އެ ކަންތައްތައް ކުރާނެ ގޮތާ، އެ ކަންތައްތަކާ ބެހޭ ގޮތުން ކަންތައްތައް މި ކުރާނެ ގޮތާ އަދި މި އެ ކަންތައްތައް ކުރެވޭނެ ގޮތްތައް ހަދާދިނުން. އެހެންނަމަވެސް މަދު ފަހަރެއްގަ ހަމަ އަޅުގަނޑުމެންނަށް މިހާރު އަދިވެސް އެބަ ދިމާވޭ، މޫދަށް ކުނިއެޅުން، ރަށްރަށުގެ ކުނި އަޅަން ނުޖެހޭ ތަންތަނަށް ކުނިއެޅުން، ގޮނޑުދޮށަށް ކުނިއެޅުން. މި ކަންތައްތައް ކުރާ ފަރާތް އަޅުގަނޑުމެން ހަމަ މި ގާނޫނު ގަވާއިދުގެ ދަށުން ލައިބަލް ކުރުވާނަން. އަދި އޭގެ އިތުރަށް މި ޖޫރިމަނާ ކުރަންޖެހޭ ފަރާތް ޖޫރިމަނާ އިރާދަކުރެއްވި. އެ ކަންތައްތައް އެގޮތަށް ކުރާ ފަރާތްތަކެއް ވެއްޖެއްޔާމު އެ ފަރާތްތަކަށް މި ޖޫރިމަނާ ކުރެވިގެން ދާނެ. އެހެންވީމަ، މީ ވަރަށް ހަރުކަށިކޮށް އަޅުގަނޑުމެން ބަލަހައްޓަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ރާއްޖޭގެ ތިމާވެށި ރައްކާތެރި ކުރުމާ އަދި އެއާ އެއްކޮށް އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ މި ގުދުރަތީ ވަސީލަތަކީ އަޅުގަނޑުމެން މި ބަލަހައްޓަން ޖެހޭ ކަމަކަށް ވެފަ، އަދި އެ ކަމަކީ އަޅުގަނޑުމެންގެ އިޤްތިޞާދާ ސީދާ ގުޅިފަ އޮތް ކަމަކަށް ވާތީ، މި ކުނި މެނޭޖް ކުރުން، ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ނުކޮށް، ވެއްޓަށް މި ވެށި ހަލާކުވެ ވެދާނެ ކަންތައްތައް ކުރާ ފަރާތް ހާއްސަކޮށް ކުނި އަޅާ ފަރާތްތަކަށް އެގޮތަށް ގަވާއިދާ ހިލާފަށް އެ ކަންތައް ކޮށްފިޔާމު، މޫދަށް ކުނި އަޅައިފިޔާމު، ކުރިއަށް އޮތްތަނުގަ އަޅުގަނޑުމެން ހަމަ އެ ގަވާއިދާ އެއްކޮށް އެއްގޮތަށް އެ ފަރާތްތަކަށް ދޭންޖެހޭ މި ޖޫރިމަނާ ކުރެވިގެން ދާނެ ވާހަކަވެސް ދަންނަވަން. އެ ކަންތައްތައް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން، އަޅުގަނޑުމެން ކުނި މެނޭޖް ކުރުމުގެ މައްސަލަ ހައްލުކުރުމަށް ރާވާފަ މިވަނީ އުފައްދާ ކުނި، އުފެދޭ ކުނި ހިސާބުން، އެ ހިސާބުން ފެށިގެން ފައިނަލް ޑިސްޕޯސަލާ ހަމަޔަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް ކުރާ ގޮތަށް. ދެން މި ޑަޔަގްރާމް ތި ފެނިވަޑައިގަންނަވަނީ ކުނި އުފެދޭ ހިސާބުން ދެން ހަމަ އެ ހިސާބުން އެ ކުނިތައް ނެގުމާ އަދި އޭގެ އިތުރަށް ކުނިތައް ނެގުމާ ކުނިތައް އެއްތަނުން އަނެއްތަނަށް ޓްރާންސްފަރ ކުރުމާ އަދި ޓްރީޓް ކުރަންޖެހޭ ނޫނީ ޓްރީޓް ކުރަންޖެހޭ ކުނި ޓްރީޓް ކުރުމާ އަދި ގެންގޮސް އެންމެ ފަހުން ކުނި އެ ޓްރީޓް ކުރުމަށްފަހު ބެހެއްޓޭނެ ތަންތަނަކީ ކޮބާތޯ ބަލާ އެ މި ދެންނެވި އުސޫލުގެ މަތިން އަޅުގަނޑުމެން ކުނި މުޅި ވަށާޖެހޭ ގޮތަކަށް ވޭސްޓް ކުނި އުފެދޭ ހިސާބުން އެ ފައިނަލް ޑިސްޕޯސަލް އާ ހިސާބަށް ކުރަންޖެހޭ ހުރިހާ ކަމެއް އަޅުގަނޑުމެން ގާތުން ބަލާ އެ ކަންތައްތައް މި ހުރިހާ މަރުހަލާއަކަށް ބޭނުންވާ އިންވެސްޓްމަންޓްތައް އަޅުގަނޑުމެން ހޯދަމުން މިދަނީ. އޭގެ ތެރޭގަ އަޅުން ކުރީގަ ދެންނެވިހެން ކެޕޭސިޓީ، މި ކުނި މެނޭޖް ކުރުމުގެ ބޭނުންވާ ހުރިހާ ކެޕޭސިޓީއެއް ބިލްޑް ކުރުން، ނޫނީ މި ބިލްޑް ކުރުން މި އަޅުމެން ކުރާނެ ކަމެއް. އޭގެ ދެ ހޭލުންތެރިކަން ފޯރުކޮށްދިނުމާ، އިކުއިޕްމަންޓް ހޯދާދިނުމާ، ދެން އަދި ވޭސްޓް މެނޭޖްމަންޓް ފެސިލިޓީސްތައް ހެދުމާ، މި، އަދި އޭގެ އިތުރަށް މި، ޓެކްނިކަލް މީހުން ބިނާކުރުމާ، އަދި ރައްޔިތުން، ނޫނީ މި ރަށެއްގަ އުޅޭ ހުރިހާ ރައްޔިތުން މިކަމަށް ހޭލުންތެރިކުރުން. މި ހުރިހާ ކަމެއް އަޅުގަނޑުމެން މީގެ ތެރޭ ކުރަމުން މިދަނީ. ދެން އަދި އޭގެ އިތުރަށް ޕްރައިވެޓް ސެކްޓަރ އާ އާންމު ޖަމިއްޔާތައް ވެސް މީގެ ތެރޭގަ އަޅުގަނޑުމެން މި ހަމަ މި ޝާމިލް ވާގޮތަށް މަސައްކަތް ކުރަމުން މިދަނީ. ދެން އަޅުމެން މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ސަރުކާރާ ހަވާލުވެވަޑައިގެން ފަހުން ކުނި މެނޭޖް ކުރުމުގެ ގައުމީ ޕްރޮގްރާމެއް މަގޭ ސާފު ރާއްޖެ، އިފްތިތާހު ކުރެވުނު. ދެން މި ޕްރޮގްރާމް ދަށުން އަޅުގަނޑު ދެން ކުރީގަސް ދެންނެވި ވަށާޖެހޭ ގޮތަށް ބޭނުންވާ އިންފްރާސްޓްރަކްޗަރ ގާއިމްކޮށް، ވަސީލަތްތައް ފޯރުކޮށްދޭން ދެވަމުން މިދަނީ. ދެން އަދި، މި ރިޔާސީ ދައުރުގެ ތެރޭގަ ކުނި މެނޭޖް ކުރާ މައްސަލައެއް ހައްލެއް ހޯދަން، ހޯދާ ދެވޭނެ. މިގޮތުން މީހުން ދިރިއުޅޭ ކޮންމެ ރަށެއްގަވެސް އެ ރަށަކާ އެކަށޭނަ ކުނި މެނޭޖް ކުރުމުގެ ނިޒާމްތައް ވަސީލަތްތަކެއް ފޯރުކޮށްދެވޭނެ. އެކަމަށް ހަމަ ބޮޑު މަސައްކަތްތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ، މި މަސައްކަތްތަކެއް މި އެބަ ކުރައްވާ ވަރަށް ގާތުން ގޮޑާންނާނެ އެންމެ ފަހުން ރައީސުލްޖުމްހޫރިއްޔާގެ މި ޕާލިމެންޓްގެ މި ޕާލިމެންޓްގެ ދެއްކެވި ވާހަކަފުޅުގަވެސް މި އަލިއަޅުވާލެއްވި މި ކުރިއަށް މި 18 މަސް ދުވަހު ތެރޭގަ، ހުރިހާ ރަށެއްގަ ކުނި މެނޭޖް، މިހާރު ކުނި މެނޭޖް ކުރާ، މަރުކަޒުތަކާ އަދި އިކުއިޕްމަންޓް ހުރިހާ ތަނަކަށް ހުރިހާ ބޭނުންވާ ވަސީލަތްތައް ފޯރުކޮށްދެވިގެން ދާނެ ކަމަށް ކުނި މެނޭޖް ކުރާ މަރުކަޒުތަކާ އަދި އެތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓްތައް ފޯރުކޮށްދެވިގެން ދާނެ ކަމަށް. އެ މަސައްކަތް އަޅުގަނޑު މި ކުރަނީ. އަދި އޭގެ އިތުރަށް ހޭލުންތެރިކަން ޕްރޮގްރާމްތައް ރާއްޖޭގެ ކަންކޮޅުތަކުގަ ހަމަ މިހާރުވެސް ހަމަ ކުރިއަށް އެބަދޭ. ދެން މިގޮތުން ބަލާލާއިރު އަޅުގަނޑުމެން މިހާރުވެސް މި ވޭތުވެދިޔަ މި ދެ އަހަރު ތެރޭގަ ވީރަށެއްގެ ކުނި މެނޭޖްކުރާ މަރުކަޒުތައް މިހާރު މިވަނީ ގާއިމްކޮށް ނިމިފަ. ދެން އޭގެ އިތުރުން 58 ރަށެއް ކުނި މެނޭޖްކުރާ މަރުކަޒު އަލަށް ގާއިމް ކުރުމަށް ކޮންޓްރެކްޓަރުންނާ ހަވާލުކޮށްފަ މިވަނީ. ދެން އޭގެ ތެރޭގަ ހިމެނޭ ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ އަދި އޭގެ އިތުރަށް ހަމަ މި ޕްރައިވެޓް ސެކްޓަރސް، މި ޕްރައިވެޓް ސެކްޓަރ ކުންފުނިތައް މީގެ ތެރޭގަ މި ޝާމިލް ވެގެން މި މަސައްކަތްތައް ކުރަމުން މިދަނީ. މި 58 ރަށުގެ މިހާރު އެކި ސްޓޭޖްތަކުގަ މަސައްކަތްތައް ކުރެވިގެން މިދަނީ. ދެން އަދި 80 ރަށެއްގަ މީގެ ކުރިން ގާއިމްފޯ މަރުކަޒުތައް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްވެސް މިހާރު އަޅުގަނޑުމެން ގަބޫލުކުރާ ފެންވަރަށް އަޕްގްރޭޑް ކުރުމުގެ މަސައްކަތްވެސް ކުރިއަށް މިގެންދާ. ދެން އަޅުގަނޑު މީގަ ފާހަގަކޮށްލަން މި ވަރަށް ގިނަ ރަށުގަ މަސައްކަތްތައް ކުރިއަށް ދާއިރު، ބައެއް ރަށުގަ އަދިވެސް އަޅުގަނޑުމެންނަށް ވަރަށް ދަތިތަކާ ދިމާވެ، އެ ހާއްސަކޮށް މި ކައުންސިލުން ލިބެންޖެހޭ އެއްބާރުލުން ބައެއް ރަށުން ނުލިބޭ. އެހެންވީމަ ނުލިބުމުގެ ސަބަބުން އަޅުގަނޑުމެންނަށް މި އެ މަސައްކަތްތައް ކުރިއަށް ދާން ދަތިވެފަ އޮންނަ. އެހެންވީމަ އަޅުގަނޑު މި ގޮވާލަން ހުރިހާ ކައުންސިލަކަސް ރައްޔިތުންނަށް ބޭނުންވާ މިކަހަލަ މުހިއްމު ކަންތައްތަކުގަ މި އެއްބާރުލުން ދީގެން މަސައްކަތްތައް ކުރަން. ދެން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ ހަމަ މި ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައި ތާރީހަށް މި ދެންނެވި މި ކަންތައްތައް ކުރެވިގެން ދާނެ. އޭގެ އިތުރަށް ހަމަ މި ހުރިހާ ރަށަކަށް އިކުއިޕްމަންޓް ހޯދުމުގެ މަސައްކަތްވެސް އަޅުގަނޑު ކުރިއަށް އެބަ ގެންދާ. ދެން މި ފާހަގަކޮށްލަން މި ރަށު ފެންވަރުގެ ނިޒާމް ތަރައްގީ ކުރުމަށް ކުރާއިރު، މިހާރުވެސް 82 ރަށަކަށް ކުނި މެނޭޖް ކުރާ އިކުއިޕްމަންޓް މިހާރު މިވަނީ ފޯރުކޮށްދީފަ އަޅުގަނޑުމެން. އިނގޭތަ؟ އޭގެ އިކުއިޕްމަންޓްތަކު ތެރޭގަ އަޅުގަނޑު ތި ފެނިވަޑައިގަންނަވާ އިކުއިޕްމަންޓްތައް މިހިރީ އެކި ކަހަލަ ބޭލާޔާ، މި ކްރަޝަރ ބޭލާޔާ، ބޮޓުލް ކްރަޝަރޔާ، ދެން އަދި މި ކުނި މެނޭޖް ކުރުމުގެ އުފުލާ ގެންގުޅެން ބޭނުންވާ ބައެއް ކަހަލަ ސާމާނު މިކާ އެއްޗިތައް މިހާރު މިވަނީ ދީފަ. އޭގެ އިތުރަށް ކާދު ހަދާ މިހާރު ގިނަ ރަށު ކާދު ހެދިގެން މިދަނީ މި މެނުއަލްކޮށް އެ ރަށުގަ ހަމަ މި އޯޕަންކޮށް މެނުއަލްކޮށް ހެދި. އެހެންނަމަވެސް ބައެއް ރަށްރަށަކީ މިހެން މެނުއަލްކޮށް ހަދަން ދަތި ރަށްރަށް އެ ރަށްރަށުގެ މި ސްޓްރަކްޗަރ ނޫނީ ބައެއް ރަށްރަށަކީ ވަރަށް ކުދި ރަށްރަށް އަނެއް ބައި ރަށަކީ ވަރަށް ބޮޑެތި ރަށްރަށުގަ އަޅުގަނޑުމެން ބޭނުންވާ ވަރަށް ކާދު ހަދަން ބޭނުންވާ ވަރަށް މި އެ ސްޕޭސް ނުލިބުމުގެ ސަބަބުން ވެސް މި ކާދު ނުހެދިފަ އޮންނަނީ. އެހެންވީމަ، މީގަ އަޅުގަނޑުމެން މިދަނީ ކާދު ހަދާ، މެކޭނިކަލް ކާދު ހަދާ މި ސިސްޓަމްސްއެއް ގެނެސްގެން މިހާރު ހަ ރަށެއްގަ މި ސިސްޓަމް މި ވޭތުވެދިޔަ ދެ އަހަރު ތެރޭގަސް އަޅުގަނޑުމެން ބަހައްޓާގެން ކާދު ހެދުމުގެ މަސައްކަތްތައް ކުރިއަށް އެބަ ގެންދަން. ދެން އެހެންވެ މި މެކޭނިކަލް ކޮމްޕޯސްޓިން އެހެންވީމަ މި ކަންތައްތައް ހަމަ މި ވަރަށް ކާމިޔާބުކޮށް މި ގެންދެވެނީ. ދެން އިރާދަކުރެއްވިޔާމު ކުރިއަށް އޮތްތާ އަދި އިތުރަށް ރަށްރަށުގަ މި އަޅުގަނޑުމެންނަށް ފައިނޭންސް ފަންޑްސް ލިބޭ ވަރަކުން ކުރިއަށް ގެންދާނެ. ދެން އަދި 99 ރަށަކަށް މިހާރު މިވަނީ ކުނި އުފުލާ މި ވެހިކަލް ވެސް އަޅުގަނޑުމެން ފޯރުކޮށްދީފަ. ދެން އެއީ އަދި އޭގެ އިތުރަށް މިހާރު ވެސް އަޅުގަނޑުމެން މިދަނީ ބައެއްކަހަލަ ފަންޑިންގެ ދަށުން އިތުރު ވެހިކަލް ނުލިބި ހުރި ރަށްރަށަށް ވެސް ފޯރުކޮށްދިނުމުގެ މަސައްކަތް ކުރަމުން. ދެން އޭގެ އިތުރަށް މި އަޅުގަނޑުމެން މިހާރު ވެސް މިވަނީ މި ރީޖަންގަ، މާލެ ރީޖަންގަ ކަނޑުމަގުން ކުނި އުފުލުމަށް އެކަމަށް ހާއްސަ ޑިޒައިނެއްކޮށްގެން ލޭންޑިން ކްރާފްޓް ބަނދެ މިހާރު ރާއްޖެ ގެނައުމުގެ މަސައްކަތްތައް ކުރަމުން މިދަނީ. އެއީ ހާއްސަކޮށް މި ރީޖަންގަ، މި މާލެ ރީޖަންގަ ވަރަށް ބައިވަރު ކުނި އުފެދޭ. އެހެންވީމަ މާލެއިންނާ ދެން އަދި އެހެން ރަށްރަށުން ވެސް މި ތިލަފުއްޓަށް ކުނި ގެންދިޔުމުގަ ހާއްސަ މި ލޭންޑިން ކްރާފްޓެއް އެކަމަށް ޑިޒައިން ކޮށްގެން މި އެ ބަނދެގެން އިރާދަކުރެއްވިޔާ މާ ލަސްތަކެއް ނުވެ މިހާރު ޓެސްޓިން ފޭސްގަ އެ އޮތީ ރާއްޖޭން ބޭރުގަ. އެހެންނަމަވެސް މާ ލަސްތަކެއް ނުވެ އެ އަންނާނެ. ދެން އޭގެ އިތުރަށް މިހާރު މި ވޭތުވެދިޔަ މި އަހަރު ތެރޭގަ މި އަޅުމެން ކުރެވުނު ކަންތައްތަކުގެ ތެރޭގަ ކުނި އުފުލުމަށް އިތުރު ދެ ލޭންޑިން ކްރާފްޓް މިހާރު މިވަނީ ބަނުމަށް މިހާރު މިވަނީ ކޮންޓްރެކްޓް ކުރެވިފަ. އެ މަސައްކަތް މިހާރު ކުރެވިގެންދޭ. އަދި އޭގެ އިތުރަށް އިތުރު ކޮމްޕެކްޓް ލޮރީއާ، ޑަމްޕް ޓްރަކާ، ވީލް ލޯޑާއާ، ޕިކަޕާ، ރަށު ޕިކަޕް އަދި ކޮމްޕެކްޓް ޓްރަކް ގެނައުމުގެ މަސައްކަތް މިހާރު ކުރިއަށް އެބަދޭ. މި ކަންތައްތައް ވެސް މިހާރު އިރާދަކުރެއްވިޔާމުން މި މާ ލަސްތަކެއް ނުވެ އަޅުގަނޑުމެންނަށް މި ދެންނެވި ވެހިކަލްތައް ލިބިގެންދާނެ، ލޭންޑިން ކްރާފްޓް ބަނުމުގެ މަސައްކަތް ކުރިއަށްދާނެ. މި ހާއްސަކުރެ، މި ދެންނެވި އެއްޗެހި މި ހާއްސަކުރެވިފަ މިވަނީ މި ރީޖަނަލް މި ޑިވެލޮޕްމަންޓް ސެންޓަރސްތަކެއް ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅުއްވާފައި އެބަހުރި. އެ ހުރިހާ ސެންޓަރތަކަށާ އަތޮޅުވެރިކަން މި ރަށުގެ މި އަތޮޅެއްގަ މި ވެރިކަން ކުރާ ރަށުގެ މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރއަށް ގެންނަންޖެހޭ ބޭނުންވާ ހުރިހާ މި ވެހިކަލްތަކެއް އެއީ ވެމްކޯ އެތަނަކަށް ދާން ތައްޔާރުވެފަ ހުރި ރަށްރަށަށް ބޭނުންވާ ވެހިކަލްތައް މި އަންނަނީ. އެހެންވެ އެ ކަންތައްތައް އަޅުގަނޑު މިހާރު މިދަންނަވާ އޯޑަރ ކުރެވި ބަޔަކާ ހަވާލު ކުރެވިގެން މަސައްކަތެއް ކުރެވިގެން މިދަނީ. މީގެ އިތުރުން ވެސް ވޭސްޓް ޝްރެޑާ އަދި ވޭސްޓް ސީވް ކުރާ ބައެއް ސާމާނު ވެސް މި ޕްރޮގްރާމް ތެރެއިން ހަމަ ރަށްރަށަށް ކުރިއަށް ދެވިގެންދާނެ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑު ކުރީގަ ފެއްޓިއިރު ދެންނެވިން އަޅުގަނޑު ވަރަށް މުހިއްމު ކަމެއް ދޭ ކަމެކޭ މި ރާއްޖޭގަ ހާއްސަކޮށް މި މީހުން ބިނާކުރުމުގެ، ކުނި މެނޭޖް ކުރުމަށް، ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާ މީހުން ބިނާ ކުރުމަށް އަދި މި އިންފޮމޭޝަން ޝެއާ ކުރުން އެކި ރާއްޖޭގެ ކަންކޮޅުތަކުގަ މި ވޭސްޓް މެނޭޖްމަންޓަށް ދިމާވާ މައްސަލަތަކާ ރަނގަޅަށް ކުރެވޭ ކަންތައްތަކީ ކޮބާތޯ، އެ ރަނގަޅު ކުރަންޖެހޭ ކަންތައްތަކީ ކޮބާތޯ އެކި ދާއިރާތަކުގަ މި އިންފޮމޭޝަން ޝެއާކޮށް، މިއާ ބެހޭ ގޮތުން މަޝްވަރާ ބައްދަލުވުންތައް ބޭއްވިގެންދޭ. އޭގެ އެންމެ ފަހުން ބޭއްވުނު ބައްދަލުވުމުގަ ނޫން ރާ ބާ ޅަވިޔަނި މީމް ފާފް ދާލް ތާ މި އަތޮޅު އަމާޒުކޮށްގެން ކުނި މެނޭޖްކުރުމާ ބެހޭ ސަރަހައްދީ ފެންވަރުގެ މަހާސިންތާ ބޭއްވިގެން ދިޔަ ލާމު ގަމުގަ ކުރިއަށް ދެ މީ ވަރަށް ކާމިޔާބު މި މަހާސިންތާ. ދެން މީގެ ގާތްގަނޑަކަށް 200 ވަރަށް ގިނަ ފަރާތުން މި މަހާސިންތާގެ ބައިވެރިވެ، އަދި މީގެ ތެރޭގަ ޕްރައިވެޓް ސެކްޓަރސް ބައިވެރިވެގެން ކުނި މެނޭޖް ކުރުމާ ބެހޭ އެކްސްޕޯ ވެސް ވަނީ ބޭއްވިފަ. އެހެންވެ މީ ވަރަށް ކާމިޔާބު ކަމާއެކު އަޅުގަނޑުމެންނަށް ބޭއްވުން މި މަހާސިންތާ. ދެން މީގެ މުހިއްމު ކަމަކީ އަޅުގަނޑުމެން މި އޭގެ ތެރޭގަ ކުނި މެނޭޖް ކުރުމާ ބެހޭ އެކި ދާއިރާތަކުގެ އެކްސްޕާޓުން އެތަނަށް ވަޑައި ހާޒިރުވެ މިދެންނެވި މީގެ ބައިވެރި ފަރާތްތަކަށް މި ކުނި މެނޭޖް ކުރުމުގެ ދާއިރާއިން މި އެކްސްޕާޓް ލެވެލްއެއްގަ މި އެކި ކަހަލަ ވާހަކަތައް ދެކެވި، މި އެބޭފުޅުންނަށް ދިމާވާ މައްސަލަތައް ހައްލު ކުރެވޭނެ ގޮތްތައް ވެސް ކިޔާދީފަ. މި މަހާސިންތާއަކީ ތިން ދުވަހަށް ބޭއްވިގެން ދިޔަ މަހާސިންތާ، ވަރަށް ކާމިޔާބު މަހާސިންތާ. ދެން މީގަ އޭގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން އަޅުގަނޑުމެން ހަމަ ތަމްރީން ޕްރޮގްރާމްގެ މި މުހިއްމު ކަމަކަށް ގޮތުން އަޅުގަނޑުމެން ހަމަ 34 ރަށެއްގެ 48 ފަރާތެއް ރާއްޖޭން ބޭރުން މި ތަމްރީން ކުރެވިފަ މިހާރު މިވަނީ ހަމަ ފޮނުވައިގެން ބޭރަށް. އަދި އޭގެ އިތުރަށް ކުނި މެނޭޖްކުރާ ނިޒާމް އިތުރަށް ހަރުދަނާކުރުމަށް ކަމާބެހޭ އެންމެހާ މައުލޫމާތު އެއްތަނުން ހޯދުމަށް އިންތިޒާމްތައް ހަމަޖެއްސުމަށްޓަކާ، އުތަހި އެ ނަމަކަށް ކިޔާ ޑޭޓާ މެނޭޖްމަންޓް ނިޒާމެއް ފަރުމާކުރުމަށް މަސައްކަތް ދަނީ މިހާރު ކުރެވެމުން. އޭރުން އަޅުގަނޑުމެންނަށް އެއްތަނަކުން މި މުޅި ޑޭޓާ ކަލެކްޓް ކުރަން. މިހާރު ވާގޮތަކީ އަޅުގަނޑުމެން ބޭނުންވާ އެންމެ ފަހުގެ ޑޭޓާއެއް ހުރިހާ ރަށަކުން، މި ރަށުން ވަކި ރަށަކުން ނޫނީ ވަކި ދާއިރާއަކުން ކިހާވަރެއްގެ މި ކުންޏެއްތޯ ޖެނެރޭޓް ވީ، މި ކަހަލަ ކަންތައްތަކެއް ނުބެލެ، އިތުރަށް ބެލުމަށް މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ. ދެން މި ޑޭޓާބޭސް ޒަރީއާއިން އަޅުގަނޑުމެންނަށް ހަމަ މި ކުނި މެނޭޖް ކުރުމުގެ މަސައްކަތް އިތުރަށް ސްޓްރީމްލައިން ކުރެވިގެން ދާނެ. އަދި އިތުރަށް މީގެ ތެރެއިން ރިސައިކަލް ކުރުމުގެ މަސައްކަތު ހަރަކާތްތައް ވެސް އަޅުގަނޑުމެންނަށް ފަސޭހަވެގެން ދާނެ. ދެން އޭގަ އަދި ހަމަ އެއްކަމެއް ކުނި އަޅުގަނޑުމެން ރާއްޖޭގަ މި ކުނި ޓްރާންސްޕޯޓް ކުރުމަކީ މި ތިން މަރުހަލާއަކަށް ބެހިފަ ނޫނީ ދެ މަރުހަލާއަކަށް ވެ ގޭގެއިން މި ކުނި ނަގައިގެން ގެންގޮސް ކުނި މި ބަހައްޓަން ޖެހެނީ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރގަ. ދެން އެތަނުގައި ސޯޓް އައުޓް ކުރާ އެއްޗެއް ކަމަށް ސޯޓް އައުޓް ކޮށް އަނެއްކާސް އެތަނުން އަނެއްކާސް ވެހިކަލްއާ މި ގެންދަން ޖެހެނީ މި ރަށުގަ ކުނި މެނޭޖް ނުކުރޭ، ހުރި އެއްޗެއް ގެންދަން މި ޖެހެނީ ގެންގޮސް ސީ ޓްރާންސްޕޯޓަށް މި ކޮންމެސް ކަހަލަ ލޭންޑިން ކްރާފްޓަކަށް ލާން އަނެއްކާ މި ގެންދަން ޖެހެނީ ދެން މި ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ. އެހެން ވަރަށް ދިގު ޕްރޮސެސްއެއް މި އިންނަނީ އެހެން ގައުމުތަކާ އަޅާ ބަލާއިރު ރާއްޖޭގަ. އެހެން މި ކަންތައްތަކަށް ބޭނުންވާ ޑޭޓާ އަޅުގަނޑުމެން މިދެންނެވި އުތަހި މި ޑޭޓާ ބޭސްގެ ޒަރީއާ ލިބިގެންދާނެ ކަންތައްތައް ރަނގަޅު ކުރަން. ދެން އަދި އަޅުގަނޑު ފާހަގަކޮށްލަން އަޅުގަނޑުމެންގެ މިހާރު މި ހަތް ސަރަހައްދެއް ރާއްޖޭގަ އަޅުގަނޑުމެން ކުރީގަ ދެއްކިހެން މި ރީޖަނަލް ހަތް ސަރަހައްދަކަށް ކުނި މެނޭޖް ކުރާ ނިޒާމް ސިސްޓަމް ބަހާލެވިފައި ކަމުގަ ވީނަމަވެސް، މި ސަރަހައްދީ މި ކުނި މެނޭޖް ކުރާ އިންނަނީ ތިން ރީޖަން. އެއީ އުތުރުގަ މި އެއީ ޅަވިޔަނިން ފެށިގެން ގޮސް ހާލިފާ ހަމައަށް އިންނަނީ އެއީ އެ ރީޖަންގެ މި މާ ކުނި މެނޭޖް ކުރާ ތަނަކަށް ވެގެން މިދަނީ ވަންދު. ވަންދުގަ މިހާރު ކުނި މެނޭޖް ކުރާ ސިސްޓަމެއް ގާއިމް ކުރެވިފަ ހުރީ. އެހެންނަމަވެސް އިތުރަށް ބައިވަރު މަސައްކަތްތަކެއް ކުރަމުން މިދަނީ އެތަނުގަވެސް. އޭގަ ހަމަ ހެޒަޑަސް ވޭސްޓް ގެ މި ބެހެއްޓޭނެ ތަނެއް ވެސް މިވަގުތު ހެދެމުން މިދަނީ. އަދި އެތަން ތަރައްގީ ކުރުމުގެ މަސައްކަތްތައް އިތުރަށް ވެސް ކުރިޔަށް އެބަދޭ. ދެން އޭގެ އިތުރަށް އަޅުގަނޑު ފާހަގަކޮށްލަން މި މެދުރާއްޖެތެރެ ނޫނީ މީގެ ތެރޭގަ މެދުރާއްޖެތެރެ މި ބަހާލެވިފަ މިވަނީ ކާފް އަތޮޅުން ފެށިގެން ގޮސް ލާމު އަތޮޅު ހަމަ. މި ސަރަހައްދު، މި އެންމެ ބޮޑު ސަރަހައްދު، ގިނަ ރިސޯޓްތައް ވެސް ހުރީ. މި ސަރަހައްދުގެ ރީޖަނަލް ސެންޓަރ މި ކާފް އަތޮޅު މި ގުޅިފަޅުގަ. މި މަސައްކަތް، މި 500 ޓަނުގެ ޕްރޮސެސިން ޕްލާންޓެއް މި ކުނި މެނޭޖް ކުރުމުގެ. ދެން މި ވޭސްޓް ޓު ހީޓް ވެސް މިދަނީ ކުނިން އިލެކްޓްރިސިޓީ އަންދާގެން ލިބޭ، ކުނި އަންދާ އޭގެ ހޫނުން އިލެކްޓްރިސިޓީ 13 މެގަވަޓު އިލެކްޓްރިސިޓީ ހެދިގެން ދާނެ. މަސައްކަތް މިހާރު ކުރެވެމުން މިދަނީ. މި ރީޖަންގަ މި މެއިން އޭރިއާއަކީ ތިލަފުށީގަ މި ހަދާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ މި އަދި މި ވޭސްޓް ޓު ހީޓް ފެސިލިޓީ، ވޭސްޓް އިންސިނަރޭޓަރ ސިސްޓަމް. މި މަސައްކަތުގެ މިހާރު 70% މިވަނީ ނިމިފަ. ދެން އަޅުގަނޑު ހަމަ ބައެއް ކަހަލަ ގޮންޖެހުންތައް ވެސް އެބަހުރި އެތަނުގެ މަސައްކަތް ކުރާއިރު ވެސް. އެހެންނަމަވެސް މަސައްކަތްތައް ކުރިއަށް އެބަދޭ. އެހެންވީމަ މި މަސައްކަތް ކުރަމުންދާއިރު މިދަންނަވާ 500 ޓަނުގެ ޕްލާންޓެއް މިހިރީ. އެހެންނަމަވެސް މިހާރު މި 500 ޓަނު މަދުވެފަ މިއޮތީ. މިއަށްވުރެ ގިނަ މި ރީޖަންގަ މި އެބަ ކުނި އުފައްދާ. އެހެންވީމަ އަޅުގަނޑު މާ ލަސްތަކެއް ނުވެ މިތަނަށް ވެސް އިތުރު އަޕްގްރޭޑް ގެންނަން ޖެހޭ. އެހެން އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން އެބަދަން. ދެން އޮތީ އައްޑޫގަ މިހާރު ގާއިމް ކުރެވިފަ ހުރި އިންސިނަރޭޓަރ. އެހެންނަމަވެސް މި ހަމައެކަނި އެއް އިންސިނަރޭޓަރ އައްޑޫގަ ގާއިމް ކުރެވިފަ ހުރި މި ފެންނަވަޑައިގަންނަވަނީ. އެކަމަ އެތަން ވެސް ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރަކަށް ބަދަލު ކުރަން ބައިވަރު މަސައްކަތް އިތުރު ކުރަންޖެހޭ. ސޯޓިން އައުޓް ލައިނާ، އަދި މި ކުނި އެންދުމަށްފަހު ބެހެއްޓޭނެ މި ތަނަކާ އަދި އޭގެ އިތުރަށް މި އެޑްމިނިސްޓްރޭޓިވް މި ބިލްޑިންގްސް މި ކަހަލަ ބައިވަރު ކަންތައްތަކެއް ކުރަންޖެހޭ. އެ މަސައްކަތް އަޅުގަނޑުމެން މިދަނީ ކުރަމުން މި މަސައްކަތަށް ބޭނުންވާ ފައިސާވެސް މިހާރު ހުރީ ލިބިފަ. އެ މަސައްކަތް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. ދެން މި ރީޖަންއަކީ ގާފް އަލިފް، ގާފް ދާލް، ދެން ފުވައްމުލައް ސިޓީ، އައްޑޫ ސިޓީގެ ހުރިހާ މި އުފެދޭ ކުންޏެއް ސޯޓް ކުރުމަށްފަހު މިތަނަށް ގެންނާނެ. މި ރީޖަންގެ ހުރިހާ ކަމެއް ކުރަނީ މި ދެންނެވި މި ހިތަދޫގަ މި ހެދޭ ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރ. އެއީ ދެން މިވަގުތު އަޅުގަނޑު ކުރުކޮށް ދަންނަވާލަން ވާހަކަ. ޝުކުރިއްޔާ. އެހެންވީމަ ފުރަތަމަ ޕީއެސްއެމް. އަޅުގަނޑު މަތްލޫބް ޕީއެސްއެމް ފަރާތުން. ދެން ވަޒީރު ވަރަށް ގިނަ ކަންކަން ފާހަގަކުރައްވައިފި މި ކުނި މެނޭޖް ކުރުމަށްޓަކާ ގިނަ މަސައްކަތްތަކެއް ކުރެވޭ ވާހަކަ. ދެން އަޅުގަނޑަށް ފާހަގަވި ކަމެއް ގަވާއިދުގެ ތެރެއިން މި ކުނި އަޅާ ދެން ކަންކަން މެނޭޖް ކުރުމަށްޓަކާ ބެލެހެއްޓުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރެވޭ ވާހަކަ، ހާއްސަކޮށް ޖޫރިމަނާ ކުރުމުގެ ވާހަކަ ވަޒީރު ފާހަގަކުރެއްވީމަ، ދެން އެ މަސައްކަތްތަކެއް ކުރިއަށް ދާއިރު ކިހާ ހިސާބަކުންތޯ މިކަން ތަންފީޒުވެގެން ދާނީ؟ މި އެންމެ ބޮޑު އެއް މައްސަލައެއް ގޮތުގަ އަޅުމެންނަށް މި ފާހަގަކުރެވެނީ ކުނި އަޅާ ފަރާތްތަކާ މެދު ފިޔަވަޅު ނޭޅޭ ވާހަކަ. ދެން ހަމަ މަގުމައްޗަށް ކުނި އެޅުން ނުވަތަ ކަނޑަށް ކުނި އެޅުން ވެސް މި ހަމަ މިކަހަލަ މައްސަލަތަކެއް އެބަ ދިމާވޭ. ހަމަ ވަރަށް ގިނަ ފަހަރު ވީޑިއޯތަކުން ވެސް އަޅުމެންނަށް އެބަ ފެނިގެން ދޭ. މި ފަރާތްތައް ވެސް އައިޑެންޓިފައި ބައެއް ފަރާތްތަކުން އެބަ ކުރޭ. އެހެންނަމަވެސް އެ ސީދާ ފިޔަވަޅެއް އެޅުން ނޭޅުމުގެ ސަބަބުން މިކަން ހަމަ އަދި ދޫކޮށްލެވިފައިވާ މައްސަލައެއް ގޮތުގަ މި ފާހަގަވެގެން މިދަނީ. އެ ފުރަތަމަ ސުވާލަކީ ކިހާ ހިސާބަކުންތޯ މި ގަވާއިދު އަމަލު ކުރަން ފެށޭ ވަރު ވާނީ. ދެން ދެވަނަ ސުވާލަކަށް މި ލޭންޑިން ކްރާފްޓް ގެންނަ ވާހަކަ ފާހަގަކުރެއްވީމަ މިހާރު ޑިޒައިން ކުރެވި އެކަތި ގެނައުމުގެ މަސައްކަތް ކުރެވުނު ޓެސްޓިން މަރުހަލާގަ އޮތް ވާހަކަ ފާހަގަކުރައްވާފަ އިތުރު ދެ ލޭންޑިން ކްރާފްޓެއް މިހާރު ގެނައުމަށްޓަކާ އެކަން ވެސް ހުށަހެޅިފައިވާ، ހުޅުވާލެވިފައިވާ ވާހަކަ ފާހަގަކުރެއްވީމަ މި ކިހާވަރެއްގެ ކެޕޭސިޓީއަށް އަންނަ ބަދަލެއްތޯ ހަގީގަތުގަ މި ލޭންޑިން ކްރާފްޓް ޑިޒައިން ކުރެވިގެން މި އަންނައިރު ކޮބާތޯ މީގެ އެންމެ ބޮޑު ތަފާތަކީ މިހާރު ބޭނުންކުރާ ލޭންޑިން ކްރާފްޓްތަކާ؟ އާދެ، މި ފުރަތަމަ ކަމަކަށް މި އަޅުގަނޑު މި ގަވާއިދުތައް ކުނި މެނޭޖް ކުރުމުގެ އާންމު ގަވާއިދު ހެދިގެން ދާއިރު އަސްލު ބޭނުމަކީ ހަގީގަތުގަ މި ކުނިއަޅާ ފަރާތްތަކަށް ނޫނީ މިހާރު ކުނި އަޅަމުންދާ ފަރާތްތައް، އެ ފަރާތްތަކުން ކުނި ނާޅާނެ ގޮތަކަށް އޭގެ ފަރާތްތައް ހޭލުންތެރި ކުރުވުން. މި ކޮންމެހެން އެމީހުން މި ޖުރިމަނާ ކުރުމެއް ނޫން. އިނގޭތޯ ޖުރިމަނާ ކުރުމަކީ ދެން އެކަންތައް ދެން އެންމެ ފަހުން ނުކޮށްފިއްޔާމު ކުރާ ކަންތައް. ދެން މީގެ އެންމެ މުހިއްމު ކަމަކީ އެ ފަރާތްތައް މި އެޑިއުކޭޓްކޮށް ހޭލުންތެރި ކުރުވާ އެ ކަންތައްތައް ނުކުރާނީ ކޮންގޮތަކަށް ހެދިޔަސް. ދެން އޭގެ ފަހުގަ މި ދަންނަވާހެން މި އެ ކުނިއަޅާ ފަރާތްތަކަށް އެންމެ ފަހު ކަމެއް ގޮތުގަ މި ޕެނަލްޓީސް މި އޮންނަނީ. މި ގަވާއިދު ނިކުމެގެން އަންނައިރު ހުންނާނެ ހުރިހާ ކަމެއް. ދެން އަޅުގަނޑު މި ބަލަނީ މާ ލަސްތަކެއް ނުވެ ހަމަ ކުރިއަށް މި ދޮޅު މަހެއްހާ ދެ މަހެއްހާ ދުވަސް ތެރޭގައި ގަވާއިދު ނެރެގެން މަސައްކަތް ކުރޭ. އެކަމަކު މި ދަންނަވާހެން މުހިއްމު ކަމަކީ ވީހާވެސް ބޮޑަކަށް ރައްޔިތުން ހޭލުންތެރި ކުރުވާ އެކަންތައްތައް ނުކުރަން އަޅުގަނޑުމެން ހިތްވަރު ދިނުން. އެއީ އެއްކަންތައްތަކީ. މިފަހަރުވެސް މި މަދު އިނގޭތޯ ކުރިއާ އަޅާ ބަލާފަ. އެހެންނަމަވެސް އެކަންތައްތައް ކުރޭ. ދެން ކުރާ ފަރާތްތަކަށް މި ދަންނަވާހެން ހޭލުންތެރިކަން އިތުރަށް ފުޅާކޮށްދީ އެކަންތައްތައް ކުރުމަކީ ގޯސް ކަމެއްކަން އަންގާދިނުން އެންމެ މުހިއްމު ކަމަކީ. ދެން އޭގެ އިތުރަށް މި ދެންމެ ތި ވިދާޅުވި ލޭންޑިން ކްރާފްޓުގެ މި މުހިއްމު ކަމަކީ މިހާރުވެސް މާލެއިން މި ގެންދާ ލޭންޑިން ކްރާފްޓް މި ގެންދަނީ، ލޭންޑިން ކްރާފްޓަށް މި އަރުވަނީ މި ކޮންޓޭނަރތަކެއް. އިނގޭތޯ؟ މާލެއިން މިހާރު މި ދާ އެއްޗެހި ކުރީގަ ތިބޭފުޅުން ފެނިވަޑައިގަންނަވާނެ ހަމަ މި ކޮޅުވެއްޓިއަށް އެއްކޮށް ހަމަ ބައިވަރު ކުނި އަރުވައިގެން އޭތީގަ ހަމަ ގިނަ ފަހަރަށް އެއްވެސް ކަހަލަ ކަވައެއް ނެތި ދާނީ. ދެން މޫދަށް އެޅޭ، ކުންޏެއް މޫދަށް އެޅުނީ. ދެން އެހެންވީމަ، މިހާރު މި އަންނަ އެއްޗެހި އިތުރަށް މީގަ މިހާރުވެސް މާލެއިން މި ގެންދާ ކުނިތައް މި ގެންދާނީ މި ދަންނަ ކުދި ކޮންޓޭނަރުތަކެއްގަ. އެހެންނަމަވެސް މި އަލަށް މި އަންނަ މި ލޭންޑިން ކްރާފްޓް އޭގެ އިތުރަށް އެ ފަސޭހަ ކުނި އަރުވާ ބޭލޭނެ މެކޭނިޒަމްސް ވެސް އޭގަ ހުންނާނެ. ޕްލަސް މި ހަމަ މި ދަންނަވާ ކޮންޓޭނަރ، ގިނަ ކޮންޓޭނަރ އެއްފަހަރު އުފުއްލޭ ގޮތަށް ހުންނާނެ. ދެން އެ އަރުވާ ބޭލޭ މެކޭނިޒަމް މީގެ އެންމެ މުހިއްމު ކަމަކަށް ހުންނާނެ. ދެން މިހާރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މާލެ ޓްރާންސްފަރ ސްޓޭޝަންގަ މިހާރު އެހެރީ މި ލޮރީތައް އައިސް، ކުނި ލޮރީތައް އައިސް، ކުނި ލޮރީތައް އޮއްސާލާނީ ކޮންޓޭނަރތަކަކަށް. ދެން އެ އޮއްސާލީމަ އެ ކޮމްޕެކްޓް ކޮށްފަ، ދެން އޭތި މަތި ޖަހާފަ ގެންގޮސް އަރުވާނެ. އެހެންވެ މިހާރު ހާމަކޮށެއް މާލެއަކުން ނުގެންދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހުޅުމާލޭގަ މިވަގުތު ނެތް ރަނގަޅު ވޭސްޓް ޓްރާންސްފަރ ސްޓޭޝަން. ހުޅުމާލޭގަ ވޭސްޓް ޓްރާންސްފަރ ސްޓޭޝަން ހެދުމަށް މަސައްކަތް އަޅުގަނޑުމެން ކުރަން. އެހެންވެ ހުޅުމާލޭގަ ގެންދާ އެއްޗިއްސަށް އަޅުގަނޑުމެން އިތުރަށް މި ތަންކޮޅެއް ރަނގަޅަށް ހުޅުމާލެއިން ބޭރުކުރާ ކުނިވެސް ތަންކޮޅެއް ރަނގަޅަށް އޭގަ މި ރައްކާތެރި ގޮތުގަ ބަންދު ކުރެވިގެން ގެންދެވޭ ގޮތްތަކެއް ހަދަން މިއުޅެނީ. ދެން އަޅުގަނޑު ފާހަގަކޮށްލަން ހަމަ މި އެއް ވާހަކައެއް ނުދެންނެވި އޮތީމަ، ރާއްޖޭގަ މިވަގުތު މާލޭގަ ހާއްސަކޮށް މި ވަރަށް ގިނަ ކޮންސްޓްރަކްޝަން ވޭސްޓް އެބަހުރި. އެނގޭތަ މި ތަޅާލާ ތަންތަނުން މި ގެންދާ ވޭސްޓް އެއްޗެއް. އެކަމަށް ވެސް މިހާރު މިވަނީ އަޅުގަނޑުމެން މި ކޮންސްޓްރަކްޝަން ވޭސްޓް މި މެނޭޖް ކުރަން ނޫނީ އެ ކަންތައްތައް މި ހައްލު ކުރުމަށްޓަކާ ތިލަފުށީގަ ކޮންސްޓްރަކްޝަން ވޭސްޓް، މިދެންނެވި އޭތި ސޯޓް އައުޓް ކޮށް އެ ކަންތައްތައް އެ ކޮންސްޓްރަކްޝަން ވޭސްޓް އިތުރަށް ޕްރޮސެސް ކުރުމަށް މި މެޝިނަރީ ގެނެސް ދެން އެ ހަރުކޮށްފަ މި ދެން އަދި އެއްކޮށެއް އޭތި މި ހިންގާކަށް ނުފައްޓާ އިތުރު ބައެއްކަހަލަ މި ބޭނުންވާ މި ކަރަންޓުގެ މައްސަލަތަކެއް ހުރީމަ. އެކަމަށް ވެސް އަޅުގަނޑުމެން މިދަނީ ހައްލެއް ކުރަމުން. އެހެންވީމަ މިހާރު މާލެއިން މިގެންދެވޭ މި ކޮންސްޓްރަކްޝަން ވޭސްޓް ވެސް އިތުރަށް ރީޔޫސް ކުރަން އެ މިދަންނަވާ މި މެޝިން ބޭނުން ކުރުނީމަ ބައެއްކަހަލަ ބާވަތްތައް ވަކިކުރެވޭނެ. މިދެންނެވި ގަލާ ގޮވަޔާ ދެން މިހެން ގޮސް ވަކިކޮށްފަ އެއްޗިސް ރީޔޫސް ކުރެވޭނެ ގޮތަށް މި ހެދިގެންދާނެ. އެކަންތައް ވެސް ކުރާ ވާހަކަ ދަންނަވަން. ދެން، ޕްރެސް. އަޅުގަނޑު އާލެ އެނގޭތޯ؟ ކުނި މެނޭޖްކުރުމުގެ ގައުމީ ސިޔާސަތުގެ ދަށުން ހަތް ބަޔަކަށް ބަހާލައިގެން ކުރަން ނިންމާފަ އެބަވޭ ދެއްތޯ؟ މި މަސައްކަތް ނިންމާ ހިދުމަތް ދޭން ފެށޭނީ ކިހާ ހިސާބެއްގަތޯ؟ ދެން ދެވަނަ ސުވާލަކަށް، ސަރުކާރުގެ ވުޒާރާތަކުން އުފައްދާ ކުނި ވަރަށް ގިނަ ދެއްތޯ؟ މިސާލަކަށް ޕޭޕަރސް ކަހަލަ އެއްޗެހި. އިދާރީ މަސައްކަތްތަކަށް ކަރުދާސް ބޭނުންކުރާ މިންވަރު މަދުކުރުމަށް އެއްވެސް ވިސްނުމެއް ގެންގުޅުއްވަންތޯ؟ މި ހަތްބަޔަށް ބަހާލައިގެން މި ކުނި މެނޭޖް ކުރުމުގެ ގައުމީ ސިޔާސަތު ދަށުން ހަތްބަޔަށް ބަހާލައި މަސައްކަތް. މިހާރު އެގޮތަށް މަސައްކަތް މި ކުރަނީ. އެނގޭތަ ހަމަ މި އަޅުގަނޑު މިދެންނެވި މިހާރު ރާއްޖޭގެ އެކި ކަންކޮޅުތަކުގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރސް އެބަހުރި. އެހެން ނަމަވެސް ބައެއް ތަންތަން ހުރީ މި ތަންކޮޅެއް ކުރީގަ ހަދާފަ ހުރި ތަންތަން، އަނެއް ބައި ތަންތަން ނެތި. އެހެންވީމަ އެކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު ރާއްޖޭގެ ހުރިހާ ރަށެއްގަ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރތައް ހެދުމުގެ މަސައްކަތެއް ކުރަން. ދެން އޭގަ އަޅުގަނޑު ހަމަ ދަންނަވާލިހެން މި ރާއްޖޭގަ މިވަގުތު މަސައްކަތެއް ކުރެވެމުން އެބަދޭ، މި އަލަށް ހަދާ ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރއާ އަދި އޭގެ އިތުރަށް މި އަޕްގްރޭޑް ކުރެވޭނެ ވޭސްޓް މެނޭޖްމަންޓް ސިސްޓަމްސް ވެސް އެބަ. އެހެން އޭގެ ތެރޭގަ އަޅުގަނޑު ކުރީގަ ދަންނަވާލިހެން 20 ރަށެއްގަ މިހާރު ގާއިމްކޮށް ނިމިފަ މިވަނީ ވޭސްޓް މެނޭޖްމަންޓް. އެހެން އެތަންތަނުގަ ރަނގަޅަށް އެކަންތައް ކޮށް. އެހެން ނަމަވެސް އެތަންތަނަށް ބޭނުންވާ އިކުއިޕްމަންޓް މިހާރު ހޯދުމުގެ މަސައްކަތް ކޮށް. ދެން 58 ރަށެއްގަ މިހާރު މިވަނީ 58 ރަށެއްގަ މުޅިން އަލަށް މި ވޭސްޓް މެނޭޖްމަންޓް ސެންޓަރތައް ހެދިގެން މިދަނީ. އެހެން އެރަށްރަށުގަ ހެދިގެން ހަދާ ނިމުމުން ހަމަ ހަދާ އިކުއިޕްމަންޓް ފޯރުކޮށްދިނީމަ ހަމަ އެ ރީޖަނަލް ވޭސްޓް މެނޭޖްމަންޓް އޮތްގޮތަށް ރީޖަންތަކަށް ބަހާލާ މަސައްކަތް ކުރެވިދާނެ. އަދި 80 ރަށެއްގަ މިދަނީ އަޕްގްރޭޑް ކުރުމަށް މަސައްކަތް. މިއްޗި ނިމޭއިރު، މި ރީޖަނަލް މި ވޭސްޓް މެނޭޖްމަންޓް މި އަޅުގަނޑުމެން ޕޮލިސީގެ މިގޮތަށް ހަތްބައި. التامة، والصلاة القائمة، آت محمدا الوسيلة والفضيلة والدرجة الرفيعة، وابعثه مقاما محمودا الذي وعدته، وارزقنا شفاعته برحمتك يا أرحم الراحمين. وصلى الله على محمد وآله وصحبه وسلم. والحمد لله رب العالمين. ދެން އަޅުގަނޑުމެން މި ނަމާދު ކުރިން، މި ނަމާދު ގޮވުން ކުރިން ދެކެވުނު ވާހަކަތަކުގަ މި ޕްރެސުން ވިދާޅުވި ފަހު ސުވާލަކީ، ސަރުކާރުގެ މި ވުޒާރާތަކުން މި އުފެދޭ ކުނި ވަރަށް ގިނަ މި ކިހިނެއް ހެއްޔޭ އެކަންތައް މަދުކުރަން. ދެން ސަރުކާރުގެ ވުޒާރާތަކުން އެކަންޏެއް ނޫން، ހަމަ ހުރިހާ ތާކުން ވެސް ކުނި އުފެދޭ. ދެން އެކަންތައްތައް މަދުކުރަން އަޅުގަނޑުމެން ހޭލުންތެރިކަން އިތުރު ކުރަން ޖެހޭނެ. އިނގޭތޯ މި ބޭކާރުކޮށް ކުނި ނޫފައްދަ. އިނގޭތޯ އެހެންވީމަ އޭގެ ތެރޭގަ އަޅުގަނޑު ބަލާއިރު މި ވަރަށް ބޮޑަށް މިހާރު ކުރިއާ އަޅާ ބަލާއިރު ސަރުކާރުގެ ވުޒާރާތަކުން މި ކަރުދާސް ބޭނުންކުރުން މަދުކޮށްފަ، މަދުވެފަ އޮތީ. ޖެމްސް ބޭނުންކޮށްގެން ސަރުކާރުގެ އެއް ވުޒާރާއިން އަނެއް ވުޒާރާއަށް މިހާރު ހަމަ ޖެމްސް އިލެކްޓްރޯނިކް މީޑިއަމުން މި ހުރިހާ ޑޮކިއުމެންޓާ މި ސިޓީ ބިޓީ ބަދަލު ކުރަނީ. އެހެންވީމަ އެގޮތުން މި ސިޓީ ކަރުދާސް ބޭނުންކުރުން މި ވަރަށް ބޮޑަށް މަދުވެފަ އޮތީ. އަނެއްކާ ޕްރިންޓް ކުރާއިރުވެސް ވަރަށް ގިނަ ފަހަރަށް ހަމަ ކަރުދާސް ބޭނުން ނުކޮށް، އިލެކްޓްރޯނިކް މީޑިއަމުން މަސައްކަތެއް ކުރެވިގެން މިދަނީ. އެހެންނަމަވެސް، އަދިވެސް ހަމަ މި ބައެއް ފަރާތްތަކުން ކޮންމެސް ވަރަކަށް މި ޕްރިންޓް ކޮށްފަ، އޭގެ މި ޕްރިންޓުން މި ބައެއް ކަހަލަ ކަރެކްޝަން ވެސް ހަދާ މި މަސައްކަތް ކުރޭ. އެހެންވީމަ، އަޅުގަނޑު ދެކޭ ގޮތުގަ ކުރިއަށް އޮތްތަނުގަ ހައްތާވެސް އިތުރަށް ހަމަ އަޅުގަނޑުމެން މީހުން ޓްރޭންކޮށް ވީހާވެސް މަދުން މި ހާއްސަކޮށް މި ޕްރިންޓް މީޑިއާ މަދުކުރުން އެއީ ވޭސްޓް މަދުކުރެވޭނެ އެއްކަމެއް. ދެން ހުންނާނީ ސަރުކާރުގެ އޮފީސްތަކަށް ގެންނަ މިސާލަކަށް ބައެއް ކަހަލަ މި ފޮއްޓާ، ކަރުދާސް ފޮއްޓާ ނޫނީ އެހެން ކަހަލަ ފޮށި ކަހަލަ އެއްޗެހި. އެ އެއްޗިހި ދެން ކޮންމެސް ވަރަކަށް ވެސް ޖެނެރޭޓް ކުރަން. އެހެންނަމަވެސް އެ އެއްޗިހި ރީޔޫސް ކުރެވޭނެ ގޮތެއް އަޅުގަނޑުމެން ހުރިހާ ތަނެއްގަ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ހުރިހާ ކުންޏަކީ އެއީ މި އެއްކޮށް ހުއްޓާލެވޭނެ އެއްޗެއް ނޫން. އެހެން އެކަކު މަދުކުރެވިއްޖިއްޔާމު، ރިޔޫސް ކުރެވިއްޖިއްޔާމު، ރިސައިކަލް ކުރެވިއްޖިއްޔާމު، ވަރަށް ބޮޑުތަން ހަރަދު ކުޑަވެގެން އަދި އެ މައްސަލައަށް ހައްލެއް ލިބިގެންދާނެ. ރިޔޫސް އެންޑް ރިސައިކަލް، ރިޔޫސް، އެ މަސައްކަތް އަޅުގަނޑުމެންނަށް މި ކުރެވޭތޯ މަސައްކަތް މި ކުރަނީ. އެމްއެމްޓީވީ. ސީއެންއެމް. އަޅުގަނޑު ތީރުން މަރިޔަމް އިނގޭތަ؟ މި ކުންޏާ ބެހޭ ސުވާލެއް ނޫން އަޅުގަނޑުގެ އޮތީކީއެއް. އަންނަ މަހުން ފެށިގެން އިންޑިއާ، ޗައިނާ އަދި ރަޝިއާގެ މާކެޓިން ވަރުގަދަކޮށް އިތުރު ޓްރޭޑް ފެއާތަކުގަ ބައިވެރިވާނެ ކަމަށް ވަނީ ވިދާޅުވެފަ. ދެން މިހާރު ޔަގީންވެފަ ހާއްސަ ކެމްޕޭންތަކަކީ ނުވަތަ އިތުރުކުރެވޭ ފްލައިޓްތަކަކީ ކޮބާތޯ؟ ދެން އަނެއް ސުވާލަކީ، ޓޫރިސްޓުން އަންނަ އަދަދު ހަމަޔަކަށް އެޅުމަށްޓަކާ މިހާރުން މިހާރަށް މިނިސްޓްރީން އިސްކަންދެނީ އެހެން ކޮން މާކެޓްތަކަކަށްތޯ؟ އަޅުގަނޑު ފެއްޓިއިރުވެސް ދެންނެވިތޯ މިއަދު ހަމަ މި ދާއިރާއަށޭ ފޯކަސް ކުރަނީ. މާފް ކުރައްވާ. އެކަމަށް މިއަދު އަޅުގަނޑު ފޯކަސް ކޮށްފަ މިއޮތީ. ތިޔަން އެކަމު ޖަވާބު އެރުވިދާނެ ފަހުން އެހެން ގޮތް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ވަޑައިގެންނެވީތީ. އިރާދަކުރެއްވިއްޔާ މި އަންނަ ހަފްތާގަސް ތިބޭ އަޅުގަނޑު ބައްދަލު ކުރާނަން. ޝުކުރިއްޔާ. ކުރިމަތި ލޯކަލް ކައުންސިލްތަކުގެ އިންތިޚާބާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ އިންތިޚާބު. މި އިންތިޚާބަށް ތައްޔާރުވަމުންދާއިރު، ލޯކަލް ކައުންސިލްތަކާ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީތަކުގެ